কোন আমল আইজ করছো না। ও সাহাবায়ে কেরাম অকলে আপনার জুম মারলা, চিন্তা করলা, আপনার আইজ তো আপনার ইশরাকও মিস অইছে না, এ কোরআন তিলাওয়াতও মিস অইছে না, তাহাজ্জুদর নমাজও তো আপনার মিস অইছে না। হঠাৎ করি আপনার সাহাবায়ে কেরাম অকলর আপনার মনো আপনার অউ কথা আইলো, যেন আইজ তো উজু করতে সময় মিসাক করছি না। লগে লগে আপনার সাহাবায়ে কেরাম অকলে নবীজিরে কইলা, "ইয়া রাসূলুল্লাহ, অউ একটা দেখিয়ার আমল করছি না, আইজ উজু করতে সময় মিসাক করছি না।" নবীজি কইলা, "রে বা, অতি সত্বর জেহাদ বন্ধ করো, আর জেহাদ বন্ধ করি অতি সত্বর তুমি তাইন মিসাক করো, আর এর পরে আপনার উজু করিয়া আপনার জেহাদ আরম্ভ করবা।" কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, আইজ তো আমরা আইতে সময় ও নবীজি মিসাক ফাউরি আইছি।" সঙ্গে সঙ্গে নবীজি কইলা, "ভাই অকল, অতি সত্বর তুমি তাইন গাছর ডাল ভাঙ্গো, আর গাছর ডাল ভাঙ্গি আপনার মিসাক করিয়া বাদে জেহাদ আরম্ভ করবা।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, সাহাবায়ে কেরাম অকলে গাছর ডাল ভাঙ্গি ভাঙ্গি আপনার মিসাক করা আরম্ভ করলা। সারা ইহুদি অকলে দেখিয়া কইলা, "হে, কিগুন্তর লগে জেহাদ করতায়, কিগুন্তর লগে লড়াই করতায়? হউ চাও, ইতা সারাদিন থাকি লড়াই করতে করতে ইতার যে পরিমাণ গুছা উঠিছে, বাবা, ইতা যে পরিমাণ গাছর ডাল ভাঙ্গিয়া ইতা দাঁত দাঁড়াইতরা, ই চলতি ধরলে খালি আমরারে হইরে ফেরা ফেরিবা।" কউক্কা সুবহানাল্লাহ। সারা ইহুদি অকল আপনার মিসাক করা দেখি আপনার ডরাইয়া ভাগিলা, বিনা লড়াইয়া আপনার জেহাদর মধ্যে জিতিলা। কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? এর লাগি আপনার মহফিলর মধ্যে ফাঁক মারি বওয়া অইলো গি সুন্নত, এখনো মাঝখানো ফাঁক রইছে। আর এক মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। কউক্কা সুবহানাল্লাহ। আমরার মহফিলো বওয়ার হালতে বুঝা যার গি আমরার সুন্নতর মধ্যে কমি আছে। আমার বুজুর্গ অকল আর ভাই অকল, আমরা যে সময় বিছনাত ঘুমাইতাম, উত্তর দক্ষিণ অইয়া ঘুমাইতাম, উত্তর দক্ষিণ অইয়া ঘুমানি সুন্নত। কউক্কা সুবহানাল্লাহ। কিন্তু খুব কম মানুষ আপনার উত্তর দক্ষিণ অইয়া হুতইন, ডরাইন মরি যাইবা। বালা মানুষ তো হুতইনও না, আর বেমার অওয়ার বাদে আপনার ডরাইয়া আপনার মানুষ উত্তর দক্ষিণ অইন না, মরি যাইবা। কিন্তু উত্তর দক্ষিণ অইয়া হুতা আপনার সুন্নত। আরো কিছু জিনিস আপনার ইশারা ইঙ্গিতে মাত বুঝবা আমার মা বইন অকল, যুবক অকল, যারা নয়া ইলেকশনো বাস্তা জোয়ান অকল, মাত কান্তা যেন অকলে রাখিও। এর লাগি আরো কিছু জিনিস আপনার শরীয়তো আপনার নিষেধ আছে, যেন আপনার বিছনা থাকতো আপনার উত্তর দক্ষিণ, আপনার উত্তর দক্ষিণ অইয়া ঘুমানি আপনার সুন্নত। কউক্কা সুবহানাল্লাহ। আর এক মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, এক সুন্নত জিন্দা করি আপনার 100 শহীদর সওয়াব পাইলে, ইতা কারণ কিতা?" লগে লগে নবীজি কইলা, "ভাই অকল, তুমি তাইন নু আমারে স্বচক্ষে দেখছো, আমার লগে আপনার জেহাদো গেছো, আমার ইতারে নু মার করলে দর কররা নায়, ইতা আমার এতিম উম্মত। ও সাহাবায়ে কেরাম অকল, যদি আমার আখেরি জমানার উম্মতে একটা মুর্দা সুন্নতরে জিন্দা করিলাইন, 100 জন সাহাবায়ে কেরাম অকল জেহাদো গিয়া শহীদ অইয়া যতখান সওয়াব পাইছলা, যদি আমার আখেরি জমানার উম্মতে একটা মুর্দা সুন্নতরে জিন্দা করিলাইন, তারার নামায়ে আমলর মাঝে 100 শহীদর সওয়াব দান করা অইবো।" সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? 100 জন সাহাবায়ে কেরাম অকল জেহাদর মাঠো গিয়া আপনার বিবি বাচ্চা ফালাইয়া জেহাদো গিয়া শহীদ অইয়া যতখান সওয়াব পাইছলা, যদি নবীজি ফরমাইছইন, যদি আমার আখেরি জমানার উম্মতে এক মুর্দা সুন্নতরে জিন্দা করিলাইন, তারার নামায়ে আমলর মধ্যে 100 শহীদর সওয়াব দান করা অইবো। কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আমরা সুন্নতর উপরে আমরা আমল করমু সবে, কউক্কা ইনশাআল্লাহ। 10টা সুন্নত আমরার লগে 24 ঘন্টা থাকতো। 1 নম্বর আমরা কিতা করতাম? মাথার মধ্যে তকি দিতাম, তকি দেওয়া সুন্নত। কিন্তু আইজ কম মুসলমানে তকি দেইন, এক দলে তো আপনার তকি দেইন না, মানষে বুড়া কইবা। মাতখান হাছা না মিছা মাতউক্কা। এখন যদি মানষে আপনার এক দলে তকি দেইন না, বিয়ার আগে ডরাইয়া মানষে বুড়া কইবা, বেটিন দিতা না, কুন মোল্লা বাকি রইলা আনা বেটিন্তে? বরঞ্চ একগু জাগাত তিনগু পর্যন্ত আনতরা না নি সাব অকল। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজি ফরমাইছইন 10টা সুন্নত, 24 ঘন্টা আপনার লগে ফির থাকতো। 1 নম্বরে আপনার মাথার মধ্যে সব সময় টুপি দিতাম। আর 2 নম্বরে আপনার চুল রাখবার আপনার তিনটা তরিকা আছে, তিনটা ডিজাইন আছে। অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে আপনার চুল রাখতা, চুল রাখা আপনার সুন্নত। যেহেতু আমি ভূমিকাত এক আয়াতে করিমা পড়ছি, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, ইমানদার বেটাইন বেটিন অকল, তুমিতাইন নিজেও দুজখ থাকি বাঁচো, আর তুমাতান আহলে হালরে দুজখ থাকি বাঁচাও। বাপ দুজখ থাকি বাঁচলে অইতো নায়, এই ফুয়ারেও দুজখ থাকি বাঁচাও, ফুড়িরেও দুজখ থাকি বাঁচাও। আমার বুজুর্গ অকল আর ভাই অকল, যদি আপনার ফুড়ি আপনার বেপর্দা অই যায়, ফুড়ির গেছে আপনার দিনদারি থাকে না, যদি আপনার ফুয়া আপনার দুনিয়াদার অই যায়, এই ফুয়ার গেছে আপনার শরীয়ত থাকে না, আর বাবা যদি আপনার একবারে আপনার রংপুরের সৈয়দ আহমদ অই যাও, আমার বুজুর্গ অকল আর ভাই অকল, যে সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। মুর্শিদরিও কান্ডার, মুর্শিদরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। ধরো গি মুর্শিদের হাতে, মুর্শিদ কুনজন চিননি, বাতুনি নমাজের বেদে জাননি। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ চুল রাখবারও আপনার তিনটা ডিজাইন আছে। তিন ডিজাইন থাকি আপনার এক ডিজাইনে আপনার চুল রাখতা, চুল রাখা আপনার সুন্নত। 1 নম্বরে আপনার বাট্টি করিয়া, আর 2 নম্বরে আপনার বেলেট দি চাচিয়া, আর 3 নম্বরে থাকলো গিয়া আপনার কান্দো কাটা। অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখতা, রাখা সুন্নত। কিন্তু আইজ বউত ফুয়াইন্তে দেখবায় আপনার, এই আপনার চাইরোধার দেখবায় আপনার বইনা বেমারে নিছে গিয়া, অউ মাঝখানো দেখবায় আপনার টুপির বাদায় গুয়া। আইজ মুসলমানর উপরে কত মুসিবত। আর আমার বুজুর্গ অকল আর ভাই অকল, আমরার কর্মর কারণে আমরার উপরে মুসিবত। আর আইজ আপনার ফুয়ায় আপনার মাথাত আপনার টুপির বাদা লইয়া ঘুরের, একটা দিন বাবায় কইলায় না, ফুয়াও, এগু তো আমার নবীজির তরিকা নায়। আর নবীজির উল্টা চলিয়া বুজুর্গ অকল বেহেস্তো যাওয়া যায় না। শাইরে ফরমাইন, خلاف پیغمبر کسی را گزی، که هرگز به منزل نخواهد رسی. خلاف پیغمبر کسی را گزی، که هرگز به منزل نخواهد رسی. আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলর বেড়ে চলিয়াও, আল্লার রসুলর উল্টা চলিয়াও, ও ভাই, বেহেস্তো যাওয়া যায় না। আইজ মুসলমানর ফুয়াইন্তর এ মাথার মধ্যে দেখবায় রে বাবা, আপনার চাইরোধার আপনার এ খাতরায় নিছে গিয়া, বইনা বেমারে নিছে গিয়া, হউ দেখবা তালুর মধ্যে আপনার টুপির বাদায় গুয়া। আমার বুজুর্গ অকল আর ভাই অকল, এই টুপির বাদা আপনার রংপুরি সৈয়দ আহমদর মাথাত আছলো, মাতউক্কা। আপনারার বাড়ির ধারো অত বড় অলি আল্লাহ, আমি ছোট থাকতে সময় আইছি, আমার বুজুর্গ অকল আর ভাই অকল, আপনারা গাঁওর মধ্যে অত বড় বুজুর্গ আছলা, আপনার নিমাইনচানপুরি সাব মরহুম রহমতুল্লাহ আলাইহি, দুইওজনর মাথার মধ্যে ইলা টুপির বাদা আছলো নি সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, ও নবীজি ফরমাইছইন আপনার তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখতায়। 1 নম্বরে আপনার বাট্টি করিয়া, আর 2 নম্বরে আপনার বেলেট দি চাচিয়া, আর 3 নম্বরে মাঝে মধ্যে দেখছইন না নি কিছু ভাইয়াইন্তে কান্দো কাটা আপনার সুন্নতি রাখইন না নি সাব অকল? অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখা সুন্নত। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। পূর্ণ শিক্ষা পিতা মাতায় দিয়া যদি যান, ধন্য হবে মাতা পিতার হাশরের ময়দান। জাগো, জাগো, জাগো রে মুসলিম, জাগিয়া খাটাও জ্ঞান। সময় থাকতে ছেলে মেয়েকে না বানাও খ্রিস্টান। দিন না বুঝে ছেলে মেয়ে হয় যদি খ্রিস্টান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান। দিন না বুঝে ছেলে মেয়ে হয় যদি খ্রিস্টান, নমাজ রোজায় পিতা মাতায় না পাইবা এহসান। পূর্ণ হিসাবে দিতে হবে হাশরের ময়দান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যদি নেক আওলাদ দুনিয়াত রাখিয়া যাও, দুনিয়াতও সম্মানী বনতায়, আখেরাতও সম্মানী বনতায়। যে রংপুরি সৈয়দ আহমদ সাহেব মরহুম রহমতুল্লাহ আলাইহি, ও ভাই বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। রাইত আপনার স্বপ্নে দেখলা, নবীজিয়ে কইলা, "ও সৈয়দ আহমদ, তুমার ফিরাকি দি কিয়ামতর দিন আল্লার কাছ থাকি উস্কিতা পারতায় নায়। লালচরাত বাঘুনির বাইচ্চা মরি গেছেগি। ও সৈয়দ আহমদ, অতি সত্বর তুমি কাইল যাও গা, বাঘুনি দুধ খিরাও, যদি বাঘুনি দুধর চিনকারে মরি যায়, কাইল ন কিয়ামতর দিন আল্লায় সৈয়দ আহমদ তুমারে নু আল্লায় ধরি লইবা।" সুবহানাল্লাহ, সুবহানাল্লাহ। মৌলানা মতিউর রহমান সাহেব এখনো পর্যন্ত আপনার জিন্দা আছইন, আমার বুজুর্গ অকল আর ভাই অকল। এ লালচড়ার পাড়ো গেলা, যাওয়ার বাদে আপনার রংপুরি সৈয়দ আহমদে কইলা, "ভাই মতিউর রহমান, ডরাইবার কুনু কথা নাই, বাঁশর দুইটা চুঙ্গা কাটো।" আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আপনার বাঘুনি সামনে আইলে, আপনার মৌলানা মতিউর রহমান সাবরে রংপুরি সৈয়দ আহমদে কইলা, "ভাই মতিউর রহমান, দোয়াটে দুইটা চুঙ্গা ধরো, ডরাইও না, ডরর কুনু কথা নাই।" আমার বুজুর্গ অকল আর ভাই অকল, রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি আপনার দো হাত দি আপনার বাঘুনির উলনির মধ্যে দুধ, আপনার দুধর মধ্যে আপনার হাত লাগাইলা। আমার বুজুর্গ অকল আর ভাই অকল, দুই চুঙ্গা আপনার বাঘুনি দুধ খিরাইলা, কউক্কা সুবহানাল্লাহ। বাঘুনিয়ে লাতও মারলি না। আর আমরার কথা স্বাভাবিক ছাগিয়েও হুনে না। মাতখান হাছা না মিছা আপনারা কউক্কা। আমরার কথা আপনার স্বাভাবিক আপনার ছাগিয়েও হুনে না। কিন্তু রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি আপনার বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এই রংপুরি সৈয়দ আহমদ সাব, তান মাথার মধ্যে কিতা আপনার টুপির বাধা আছলো? না তান মায় আপনার তুতার মধ্যে আপনার লিপস্টিক লাগাইছলা? না তান মা আপনার বেগনা বেটাইন্তর লগে আপনার মাতিছলা? না তান বাবায় আপনার পাবজি খেল খেলাইছলা? না তান বাবা আপনার ক্যারাম বোর্ড খেলাইছলা? না তান বাবা আপনার লুডু খেলা খেলাইছলা? আমার বুজুর্গ অকল আর ভাই অকল, পিতা মাতার চেষ্টা মেহনতে আপনার আওলাদ অকল অলি অইন, কউক্কা সুবহানাল্লাহ। আইজ তো আপনার ঘরে ঘরে আপনার লুডু খেলা, ঘরে ঘরে আপনার মোবাইলর মধ্যে পাবজি খেলা চলের, ক্যারাম বোর্ড চলের, আরো বিভিন্ন গান বাজনা চলের নি না চলের না, সাব অকল কউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি তো নবীজি ফরমাইছইন, আমার উম্মতর মধ্যে আপনার সুন্নতর খিলাফ থাকতো নায়, আমার উম্মতর মধ্যে আপনার এই গয়র মুসলমানর তরিকা থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি কিতাবর মধ্যে লেখছইন, ও 2 নম্বরে কিতা করতাম, আপনার মাথার আপনার চুল তিন তরিকার থাকি এক তরিকা রাখতাম, 3 নম্বরে আপনার মুছ বাট্টি করতাম, 4 নম্বরে আপনার মিসাক করতাম, আর 5 নম্বরে মুখর মধ্যে দাড়ি রাখতাম। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় তুমার আমারে কবরর মধ্যে থইয়া আপনার 40 কদম হরিয়া আইবা, যখন ফিরিস্তা কবরো আইবা, বুজুর্গ অকল আর ভাই অকল, ফিরিস্তায় যেই সময় আপনার মুখো থাকি আপনার কাপড় হরাইবা, মুখর মধ্যে দেখবা দাড়ি, আর হউ যেন পাঁচ ওয়াক্ত মসজিদো আইয়া নমাজ পড়ছলায়। আমার বুজুর্গ অকল আর ভাই অকল, চেহারায় খালি চন্দ্রর মতন দীপ দীপ করবো। এ ফিরিস্তারে কইবা, "ভাইরে, ইগু তো দেখিয়া রাসূলুল্লাহর উম্মত।" কউক্কা সুবহানাল্লাহ। যাইতে হবে চিরতরে ও 3.5 হাত মাটির ঘরে। নাই বিছানা অন্ধকারে, নাই রে কুটুম খেশ। ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। আমার বুজুর্গ অকল আর ভাই অকল, এ ফিরিস্তা আরেক ফিরিস্তারে কইবা, "ভাইরে, এগুর মুখেদি চাইতে তো দেখা যার, এগু আপনার রাসূলুল্লাহর উম্মত।" কউক্কা সুবহানাল্লাহ। এরলাগি আমরা সুন্নতর উপরে আমল করমু না নি সাব অকল? ইনশাআল্লাহ কউক্কা, ইনশাআল্লাহ কউক্কা। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, আইজ আমরার উপরে বিভিন্ন মুসিবত আর এর বাদেও আমরা হুশ করিয়ার না। এরলাগি আমার বুজুর্গ অকল, অতা ছাড়উক্কা, আর নবীজির সুন্নতর উপরে আমল করউক্কা। অউ কইছইন 5 নম্বর মুখর মধ্যে আপনার দাড়ি রাখা, আর 6 নম্বর কইছইন সুন্নতি লেবাস পিন্দা। আমার বুজুর্গ অকল আর ভাই অকল, 7 নম্বরে আপনার সপ্তাত একদিন নখ কাটা। আমার বুজুর্গ অকল আর ভাই অকল, আর 8 নম্বর কইছইন প্রতি 40 দিনকুর ভিতরে যে গুপ্ত জাগাগুলা আছে, এই সব চুলগুলা আপনার 40 দিনকুর ভিতরে কাটিতা সুন্নত। আমার বুজুর্গ অকল আর ভাই অকল, আর 9 নম্বর কইছইন ছোট বড় জরুরত যাইতে সময় আপনার দলা নিতায়, আর 10 নম্বর কইছইন খতনা দেওয়া। অউ অইলো গিয়া আপনার দাইমি সুন্নত 10টা। আল্লায় আমরারে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। সোনা অকল উবাইলা কি, আপনারা আইন না? সামনে আউক্কা, ঘুম তো বেজান পাইবা। ও মন ঘুমাইও না রে, অজ্ঞান হইয়া, মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। বলো, ও মন ঘুমাইও না রে, অজ্ঞান হইয়া, মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। ঘুমে ঘুমে কইরো না ও মন ঘুমের লাগিয়া। একদিন ঘুমাইবায় ও মন জিন্দেগির লাগিয়া, ও মন ঘুমাইও না রে। নাম জপ মৌলার। একদিন ঘুমাইবায় রে মন কবরের মাজার, ও মন ঘুমাইও না রে। মুমিন হও না হুঁশিয়ার, মুমিন হও না হুঁশিয়ার। আজরাইল অপেক্ষায় আছেন দম নিতে তোমার, মুমিন হও না হুঁশিয়ার। আকা নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত, আমার বুজুর্গ অকল আর ভাই অকল, দুনিয়া ঘুমাইবার জাগা না, দুনিয়াত আমরা আখেরাতর খেত করতাম, ও ভাই কবরো গিয়া ঘুমাইতাম, আর জন্নতো গিয়া খাইতাম। কউক্কা সুবহানাল্লাহ। ও শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। বলো, শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। সাদা পোশাকে গায়ে দিয়া চলবে আপন দেশ। হায় রে, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। আপনারা ইবাদি মানুষ মরইন নি, মাতো না? অউ কয়দিন আগে আমার বুজুর্গ অকল আর ভাই অকল, রংপুরর জমিনো হাজার হাজার মানুষ অইলা, সালেহ আহমদ সাব ইন্তেকাল অইছইন না নি সাব? আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ মরলে মানষে কান্দইন। রংপুরর সালেহ আহমদ সাব মারা গেছইন, এখনো পর্যন্ত নাম আপনার জমিনো জিন্দা রইছে। নিমাইচানপুরর সাব জমিনো নাই, এখনো পর্যন্ত নাম জমিনো জিন্দা রইছে। সুবহানাল্লাহ। তো আপনারার ইবায় দিয়া কাফনর কাপড়, আপনার কাফনর কাপড়টা আপনার সাদা দেইন না লাল দেইন, কউক্কা? সাদা দেইন নি? তো সাদা কাপড় ফিন্দা লাগবো, ইখান আমরা সবর একিন আছে নি সাব অকল? সাদা কাপড় যুদি ফিন্দা লাগবো, ইখান একিন থাকে, তো আমরা সব নবীজির তরিকার মধ্যে হামাই যাইতাম, সবে ইনশাআল্লাহ কও। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। কও না, হিকিলাও। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। ও শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। হায় রে, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। আইজ আজ মরো না, কাল মরো না, মরো না এক দিন হোগা। আজ আনা কাল আনা, আনা এক দিন হোগা। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মউত তো লেখা আছে, সেটা তো একদিন হবে। একলা ঘরে রইতে হবে, সেই ঘরের না সাথী পাবে, সেই ঘরের সাথী হবে নেক আমল রে মুমিনগণ। জাগিয়া লও না আল্লাহর নাম। আল্লাহ, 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 জোরে আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজাইন সুবহানে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমরা মরা লাগবো, সবর একিন আছে না নি সাব অকল? সবর একিন আছে। আমরা মরা লাগবো, মরতে অইলে আপনার মুমিন অইয়া মরা লাগবো না নি সাব অকল? মুমিন অইয়া মরা লাগবো। এর লাগি তো নবীজি ফরমাইছইন, মাতিতে সময় আপনার হিসাবে মাতিতায়, এক মাতে মুমিন আর এক মাতে কুফর। আমার বুজুর্গ অকল আর ভাই অকল, এক মাতর বিনিময় 500 বছরর ইবাদত বেকার অইগেলো। এক মাতর উপরে আল্লাহ বেজার অইয়া জঙ্গলর বাঘ ভালুকরে অর্ডার করলা, জঙ্গলর বাঘ ভালুক, জলদি করি যাও রে, মুসায় গরম পানি লইয়া আইবার আগে আমার আশিকরে অলাখান খাবা খাইও, যাতে দুই হাড্ডি এক জাগাত থাকতো নায়। আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, মাতিতে আমরা হিসাবে মাতিতাম, মাত বুঝা যার নি সাব? মাতিতে আমরা হিসাবে মাতিতাম। আল্লাহর এক আশিক, যেলা আপনার শীতালং শাহ ফকিরে কইছলা, বড়ি অলিয়ে বড়ি বাইন খালে আর বিলে, আল্লাহর অলিয়ে বড়ি বাইন রাত্র নিশা খালে, ও ভাই বড়ি বাও রে কও, ও ভাই বড়ি বাও রে, খালে আর বিলে, আল্লাহর অলিয়ে বড়ি বাইন রাত্র নিশা খালে, ও ভাই বড়ি বাও রে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর আশিক 1 বছর না, 2 বছর না, বুজুর্গ অকল আর ভাই অকল, আল্লাহর আশিকে 500 বছর থাকিয়া আল্লাহরে রাজি করবার লাগি, আল্লাহরে পাইবার লাগি, বুজুর্গ অকল আর ভাই অকল, আল্লাহর আশিকে জঙ্গলো হামাইয়া অনর্দম 500 বছর থাকি আল্লাহর আশিকে খালি কইতে আছইন, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসা আলাইহিস সালাম যাইতে রাস্তা দিয়া দেখলা আস্তা শৈল্যর মধ্যে আপনার বাইগনা খালি আপনার তুর তুর করতরাম, আস্তা শৈল্যর মধ্যে ফুক আর অনর্দম খালি আল্লাহর আশিকে কইতে আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সঙ্গে সঙ্গে মুসা আলাইহিস সালামে কইলা, "ও আল্লাহর আশিক, ইনো তুমি কতদিন থাকি ইলাখান জিকির কররায়?" লগে লগে আল্লার আশিকে উঠে কইলো, "হুজুর, ইনো একদিন না, দুই দিন নায়, 500 বছর থাকি আমি জিকির করতে আছি।" কউক্কা সুবহানাল্লাহ। সঙ্গে সঙ্গে মুসা আলাইহিস সালামে উঠে কইলা, "ও আল্লার আশিক, 500 বছর থাকি তুমারে খানি আনি কে দিলো?" লগে লগে আল্লার আশিকে উঠে কইলো, "হুজুর, আমার 500 বছর থাকি আমার খানি অইলো লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" মুসা আলাইহিস সালামে কইলা, "রে, এগু তাজ্জুব ঘটনা, আচানক এক ঘটনা, এগু তো যেউ তো অলি নায়।" কইলা, "বাবা, তুমার জানে কিচ্ছু কর নি?" সঙ্গে সঙ্গে আল্লার আশিকে উঠে কইলা, "হুজুর, আমার জানে বড় দুইটা জিনিস খুজার। এক নম্বরে হুনছইন রাস্তাদি মুসা আলাইহিস সালাম আইতরা, আমার জানে কর মুসা আলাইহিস সালামরে দেখতাম।" সুবহানাল্লাহ। বলে, "দুই নম্বরে তুমার জানে আর কিতা কর রে বা?" লগে লগে আল্লার আশিকে উঠে কইলো, "হুজুর, আমার জানে কর থুড়া গরম পানি খাইতাম।" আল্লাহু আকবার, আল্লাহু আকবার। মুসা আলাইহিস সালামে কইলা, "রে বাচ্চা, তুমার দুটা অইগেছে, আমার নাম মুসা, তুমি আমারে বালা করি দেখো। আর তুমি তো গরম পানি খাইতায়, আচ্ছা আমি যাইয়ার তুমার লগে গরম পানি আনাত।" মাত বুঝা যার নি সাব অকল? মুসা আলাইহিস সালাম গেছইন আপনার গরম পানি আনাত, আর আল্লাহ অউ মাতো আপনার বেজার অইগেছইন। বলে, "500 বছর থাকি আমি আল্লায় তারে ঠান্ডার সময় গরম পানি খাওয়াইলাম।" মুর্শিদ ধরিও কান্ডার, মুর্শিদ ধরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। বাবা জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, আখতা টানিলে রশি গুন ছিড়িব চাইও। জোরে কও সুবহানাল্লাহ। মুসা আলাইহিস সালাম যে সময় গরম পানি আনাত গেছইন, অউ সময় লগে লগে আল্লায় জঙ্গলর বাঘ ভাল্লুকরে অর্ডার করলা, "জঙ্গলর বাঘ ভাল্লুক জলদি করি যাও রে। একদিন নায়, দুই দিন নায়, 500 বছর আমি আমার আশিকরে ঠান্ডার সময় গরম পানি খাওয়াইলাম, আর গরমর সময় ঠান্ডা পানি খাওয়াইলাম। আইজ আমার আশিকর জানে কইলো গরম পানি খাইতো, আমি আল্লার গেছে না খুজিয়া আমার আশিকে খুজিলাইছইন মুসার গেছে। ইনো একটা শিরিকর বাতাস আইগেছে গি। গতিকে জঙ্গলর বাঘ ভাল্লুক জলদি করি যাও রে, মুসায় গরম পানি লইয়া আইবার আগে অলাখান আমার আশিকরে খাবাখান খাইও, যাতে দুই হাড্ডি এক জাগাত থাকতো নায়।" আল্লাহু আকবার, আল্লাহ। মুসা আলাইহিস সালাম গরম পানি লইয়া আইলা, আইয়া যে সময় দেখলা আপনার দুই হাড্ডি এক জাগাত নাই, জঙ্গলর বাঘ ভাল্লুকে খাইয়া আপনার ছিতরাইলাইছইন। সঙ্গে সঙ্গে মুসা আলাইহিস সালামে অবায় চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, তুমার আশিকে 500 বছর থাকি রে মনিব তুমার নাম লইলো। আল্লাহ, জঙ্গলর মধ্যে আল্লাহ তুমার আশিকে গরম পানি খাইবার জানে কইছে, আল্লাহ তুমার আশিকরে এক ফুটা গরম পানি খাইবার সময় দিলায় নায় রে মনিব।" অউ কথা কইয়া বুজুর্গ অকল আর ভাই অকল, মুসা আলাইহিস সালামে চকুর পানি ছাড়লা, জারে জারে কান্দিয়া যে সময় আল্লার কাছে দোয়া করা শুরু করছইন, অউ সময় আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি আতখান তা লামাইলাও। মুসা, তুমি আতখান তা লামাইলাও। আমার আশিকে 1 বছর নায়, 2 বছর নায়, 500 বছর আমার আশিকে আমারে জঙ্গলো হামাই আমারে পাইবার লাগি জিকির করছে, মাতখান তা ঠিক। কিন্তু মুসা, আমি আল্লায় তারে গরমর সময় 500 বছর গরমর সময় তারে আমি ঠান্ডা পানি খাওয়াইলাম, আর ঠান্ডার সময় 500 বছর আমি আল্লায় তারে গরম পানি খাওয়াইলাম। কিন্তু মুসা, আইজ আমার আশিকর জানে কইছলো গরম পানি খাইতো, আমি আল্লার কাছে না খুজিয়া খুজিলাইছে তুমার গেছে মুসা, অনো শিরিকি করিলাইছে। এরলাগি আমি আল্লা বেজার অইয়া জঙ্গলর বাঘ ভাল্লুকরে অর্ডার করলাম, জঙ্গলর বাঘ ভাল্লুক, জলদি করি যাও রে, মুসায় গরম পানি লইয়া আইবার আগে অলাখান খাবা খাইও, যাতে মুসায় আইয়া পাইতা আমার আশিকর দুই হাড্ডি এক জাগাত নাই।" আল্লাহু আকবার, আল্লাহু আকবার। মাত বুঝা গেছে নি সাব অকল? এরলাগি আমরা মাতিতে হিসাবে মাতিমু না নি, কউক্কা না? ইনশাআল্লাহ কউক্কা, ইনশাআল্লাহ কউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, এখন পেটর বিষে ধরিলাইছে। আমার বুজুর্গ অকল আর ভাই অকল, ইনো মেসাবর গেছে আগে যাওয়ার দরকার নাই। ডাক্তারর গেছে যাবার আগে দরকার নাই, আগে তুমি দুই রাকাত নমাজ পড়িলাও, আর দুই রাকাত নমাজ পড়িয়া আত উঠাও আর চউখর পানি ছাড়ো।" তাইলে মুসা আলাইহিস সালামর পেটর বেদনা ধরলো। মুসা আলাইহিস সালামে দুই রাকাত নমাজ পড়লা, চউখর পানি ছাড়লা, আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি যাও, গাড়া এখান গাছর পাত্তা খা, তুমার পেটর বেদনা ছাড়বো।" কউক্কা সুবহানাল্লাহ। আল্লার নবী মান বেজারা বন বেজন্নতি, বলো, আল্লার নবী মান বেজারা বন বেজন্নতি। না মানিয়া আবু জেহেলে হইছে দুজখি। ও আল্লার নবী মান বেজারা বন বেজন্নতি। বলো না, সবে কও। আল্লার নবী মান বেজারা বন বেজন্নতি। না মানিয়া আবু জেহেলে হইছে দুজখি। সামিয়ানা ওয়া আতানা, जो सुन लिया वो मान लिया, মানলে আবু বক্কর, না মানলে আবু জেহেল। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, এর লাগি নবীজিয়ে ফরমাইছইন, মুমিনর মাতর দাম আছে। আমার বুজুর্গ অকল আর ভাই অকল, এক মাতে আল্লাহ রাজি অইন আর এক মাতে আল্লাহ বেজার অইযাইন গিয়া। এর লাগি মাতিতে সময় আমরা হিসাবে মাতিতাম, সবে কউক্কা ইনশাআল্লাহ। জিকির করো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। মুসা আলাইহিস সালামে দুই রাকাত নমাজ পড়ি দোয়া করছইন, আল্লায় রায়হান গাছরে অর্ডার করলা, রায়হান গাছ, মুসার লাগি তুমি ঔষধ বনি যাও। আমার বুজুর্গ অকল আর ভাই অকল, মুসা আলাইহিস সালামে দোয়া শেষ, নমাজ শেষ করলা, দোয়া শেষ করলা, আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি যাও, রায়হান গাছর পাত্তা এক টুমা খাইলাও, তুমার পেটর বেদনা অখন কমি যাইবো।" কউক্কা সুবহানাল্লাহ। মুসা আলাইহিস সালামে দুই রাকাত নমাজ পড়ি দোয়া করছইন, রায়হান গাছর পাত্তা তান লাগি ঔষধ বনছে, পাত্তা আপনার ছিড়িয়া খাইলা, পেটর বেদনা ছাড়লো, জোরে কউক্কা সুবহানাল্লাহ। মুসা আলাইহিস সালামর তো একিন আই গেছে তো রায়হান গাছর পাত্তা খাইলে পেটর বেদনা কমে। এরে কয়দিন বাদে আপনার অউ বেমার অগু হঠাৎ আপনার ফিরি গেছে। এদিন আর মুসা আলাইহিস সালামে আপনার আল্লার কাছে দোয়া না করিয়া গিয়া তাইন আপনার ডাইরেক্ট রায়হান গাছ থাকি আপনার পাত্তা এক টুমা ছিড়িয়া খাইলাইলা। খাওয়ার বাদে ধরলো আপনার পেটর বেদনায় আরো চাপ মারিয়া। এখন মুসা আলাইহিস সালামে কান্দইন আর কইন, "আল্লাহ, হিদিন খাইলাম রায়হান গাছর পাত্তা, খাওয়ার লগে লগে রে মনি পেটর বেদনা ছাড়ি দিলো। এখন পেটর বেদনায় আরো চাপ মারি ধরলো, আল্লাহ, আপনে আমারে মাফ করিয়া দেও।" অউ সময় আল্লার থাকি আওয়াজ আইলো, "মুসা, রায়হান গাছে তুমার বেমার কমাইছে না?" "কমাইছে।" "আমি হিদিন তুমি নমাজ দি আমি আল্লার গেছে সাহায্য চাইছলায়, আমি আল্লায় রায়হান গাছরে অর্ডার করছি, তুমার লাগি ঔষধ বনছে। আইজও তুমি দুইটা রাকাত নমাজ পড়ি আমি আল্লার গেছে সাহায্য চাও, তুমার লাগি রায়হান গাছ ঔষধ বনি যাইবো গি।" সুবহানাল্লাহ, সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? এর লাগি আমরা মাতিতে হিসাবে মাতিতাম, এক মাতে মুমিন, এক মাতে কুফুর। এর লাগি তো নবীজি ফরমাইছইন, মুমিনে মাতিতে সময় আপনার হিসাবে মাতিতায়। আমার বুজুর্গ অকল আর ভাই অকল, যে ইমদাদুল্লাহ মুহাজিরে মক্কিয়ে আল্লার ডরে আর খফে, বুজুর্গ অকল আর ভাই অকল, আপনার জিব্রারে দাঁতর লগে আপনার 24 ঘন্টা আল্লার জিকির ব্যতীত বান্ধিয়া রাখতা, কউক্কা সুবহানাল্লাহ। আর আইজ আমরা মোবাইলর মধ্যে, "হ্যালো, এখন আমি আইয়া আছি আপনার ঘরো রইছে, কিন্তু খর হারছে গিয়া আপনার খালাছড়াত।" ইলা বেমার সমাজো আছে না নি সাব অকল, মাতউক্কা। কিন্তু নবীজিয়ে ফরমাইছইন, মাতিতে আপনার হিসাবে মাতিতায়। আব্দুল কাদের জিলানীরে তান মায়ে কইছলা, "বাবা, বাবা আব্দুল কাদের, একটা কথা বাবা তুমি ইয়াদ রাখিও, বাবা সব সময় তুমি সত্য কথা কইও, মিছা মাত মাতিও না। সত্য মাতে মানষরে বাঁচায়, হাছা মাতে মানষরে বাঁচায়, আর মিছা মাতে মানষরে মারে।" আল্লাহু আকবার। আব্দুল কাদের জিলানীরে তান মায়ে কইছলা, "বাবা, তুমি যেখানো যাও না বাবা আব্দুল কাদের, সব সময় তুমি সত্য কথা কইও, মিছা মাত মাতিও না। সত্য কথায় মানষরে বাঁচায়, আর মিছা মাতে মানষরে ধ্বংস করে।" কউক্কা আল্লাহু আকবার। আমরা সবে সত্য কথা কইমু, আর আমরা ছেলেমেয়েরে আমরা সব সময় সত্য কথার শিক্ষা দিমু, সবে কউক্কা ইনশাআল্লাহ। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি আমরা মাতিতে সময় হিসাবে মাতিতাম। মাতিতে আমরা হিসাবে মাতিতাম, এক মাতর বিনিময়ে আল্লাহ রাজি অইবা, আর এক মাতর উপরে আল্লাহ বেজার অই যাইবা গিয়া। এর লাগি তো কিতাবর মধ্যে লেখছইন বুজুর্গ অকল আর ভাই অকল, ও যেন আপনার রংপুরি সৈয়দ আহমদ অত বড় অলি অইলা, একমাত্র আপনার পিতা মাতার চেষ্টা মেহনতে। নিমাইন হুজুর সাব অত বড় অলি আল্লাহ অইলা, বুজুর্গ অকল আর ভাই অকল, একমাত্র পিতা মাতার চেষ্টা মেহনতে। এর লাগি নবীজি ফরমাইছইন, যে বেটায় আপনার বেটি নেক পাইলাইছো, নবীজি ফরমাইছইন, দুনিয়াত আপনে জন্নত পাইলায়। আয়েশা সিদ্দিকায় কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটাইন্তে খালি জমিনো বেহেস্ত পাইতাম, আমরা বেটিন্তে জমিনো বেহেস্ত পাইতাম না নি?" নবীজি কইলা, "আয়েশা শোনো, আমার উম্মতর যে বেটি স্বামী তিলাওয়াত করনেওয়ালা পাইলাইছইন, আমার উম্মতর যে বেটি স্বামী তিলাওয়াত করনেওয়ালা পাইছইন, আমার উম্মতর যে বেটিয়ে স্বামী আপনার নমাজি পাইলাইছইন, এই বেটি আপনার দুনিয়ার জন্নত পাইলাইছে।" কউক্কা সুবহানাল্লাহ। এর লাগি তো কিতাবর মধ্যে লেখছইন বুজুর্গ অকল আর ভাই অকল, বেটিন্তরে মায়া করতায়, তারে মার করলে দর কররা নায়। কিন্তু একটা কথা আপনারার আয় দেখুয়া, ও আমরা যতজনে শাদি করছি, এই বেটিন আনছি নি মারবার লাগি, একটা কথা আপনারা কউক্কা। মারবার লাগি আনছি নি সাব অকল? কিন্তু বেটিন্তে মাইর খাইন একমাত্র মুখর কারণে, মুখো ব্রেক নাই। কি জানো বেটিন হজাগ আছইন না হারছইন ঘুমাইয়া, কইতাম পারিয়ার না। বাড়ি ঘরে মা বইন অকল হজাগ আছইন নি? না, বিয়া লাগলে তো তিন রাইত উজাগরি করইন। খালি মন্দির গীতে, হায় রে হায়, আর আলু বানানি, আর পিয়াজ বানানি, আর আদা বানানি, আরো বউততা বিয়া বাড়িত অর নি না অর না সাব অকল? কিন্তু ওয়াজ আইলে আপনার যত গফ আর সারা কুটুম জমি যাইন, আর সারা আপনার ঘুমে দেখা দিলায়। এর লাগি আমার মা বইন অকলরে কইয়ার, যুদি ঘুমে ধরিলায়, তে সামান্য সময় আপনারা মাকির বাদে খিয়াল করউক্কা। বেটিন্তে একমাত্র মাইর খাইন মুখর কারণে, মুখো ব্রেক নাই। আইজ একটা ঔষধ কইয়া যাইয়ার আমার এই নিমাইচানপুরর মা বইন অকলরে, আমার লম্বর তো আপনারার ইখানো আছে, যুদি এই ঔষধ ব্যবহার করার বাদে যুদি আপনারার ঘরর মধ্যে আপনার কিলাকিলি চলে, কিলাকিলি বুঝছইন নি? তুমি মারছো একটা, তাই দিছে ফিরাইয়া দুইটা। ও দো পক্ষে যেগু চলে, ওগুর নাম কিলাকিলি। মা বইন অকল, আইজ আমি একটা ঔষধ কইয়া যাইয়ার, এই ঔষধ যুদি ব্যবহার করার বাদে আপনারার স্বামী অকলে আপনারারে মারইন, তো মসজিদ কমিটিত আমার মোবাইল নম্বর আছে, আপনারা আমারে আনবা ফোন করাইয়া, ইনশাআল্লাহ আমি মসজিদ কমিটি লইয়া বিচার করিয়া দিমু। ঔষধ মা বইন অকল যুদি অউ ঔষধ ব্যবহার করতা পারো, তে ই রাইত ই ঘরো বকরা ইদর খুশি অইবো, জোরে কও সুবহানাল্লাহ। কিন্তু বেটিন্তে আপনার, বেটিন্তর তো মগজ কম, আপনার দুই বেটির মগজে এক বেটার মগজ। বেটিন্তে যেছা মাত আপনার গেট্টাতে মাতি দেইন, এর লাগি বেটিন্তে মাইর খাইন। যাই হোক, মা বইন অকল, দেখরা তুমার স্বামী গরম অইগেছইন, শুরু অইযিতোগি খেছিন জবর, খেছ নো আলিফ জবর না। ও তুমি আপনার মুখেদি চাইয়া আপনার গুয়ামরি গুয়ামরি এক আনি দিয়া কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আপনার যে পরিমাণ গুসা উঠিছে, আপনার মুখেদি চাইতে দেখা যার 14 বছরর জুয়ান ছুকরা, জোরে কউক্কা সুবহানাল্লাহ। ই বেটায় আর ই বেটিরে মারবো নি, আবার ইমানদারি মাতখান মাতউক্কা। আর বেটা তুড়া গরম অইতো যুদি বেটি ওটা কয়, "হে সইয়া দেখ রে, এগু খাটা গার বেটি।" কইবা রে বাবা, আমার চৌদ্দ গুষ্টি তুলিলাইছে রে, এতে খালা চড়ার বিটা তিনগু যায় যাইবো, কিন্তু তানে হাদাই লইতা। শব কদরর রাইত গেলাম এক মসজিদো ওয়াজো, এরে হুনি মসজিদর দক্ষিণর বাড়ি বা খালি জুরুম জুরুম চলে। বেটে কইলি, "এরে অউ যেন তুমি আমারে কিলারায়, কিলাইতে তুমার মায়া লাগের না নি?" বেটা উঠে কইলো, "মায়া লাগের নি না লাগের না, কিলো বুধ হারে না।" তো বেটিন্তে মাইর খাইন একমাত্র মুখর কারণে। অউ যে আমি ঔষধটা কইয়া দিছি, ইলা যুদি আপনার বেটিন্তে স্বামীর লগে ব্যবহার করিলাইন, তে ই ঘরো লায়লা মজনুর প্রেম লাগবো না নি কউক্কা? আমার বুজুর্গ অকল আর ভাই অকল, বেটিন ইতারে মার করলে দর কররা নায়। এর লাগি তো নবীজি ফরমাইছইন যে বেটায় তার বেটিরে মায়া করে না, নবীজি ফরমাইছইন জালিম। ইতারে মার করলে দর কররা নায়, ইতা নু কমন রোগী। নবীজি ফরমাইছইন, বেটিন্তরে আপনার মারামারি করতা নায়, ইতারে মাইর থাকি ধমক মুটাও, মাঝে মাঝে আপনার ধমক দেখাইতায়। যেলা দাদায় আপনার নাতিরে কইলা, "হেই, বেটিন হাদাইন পয়লার বছর বিলে, "কিলা দাদাজি বিলে উন্দালো হামাইয়া মাঝে মাঝে গরম অইস।" এরে বেটা গিয়া হামাইছে উন্দালো ভাত খাইতো। আর ভাত খাওয়াত খালি বইছে, খালি এক কামড় খাইছে কি না, আর নিচে গিয়া আপনার উলায় তান থাকি মাছর টুমা। তাল ইট্টা মারি ফালাইয়া কইছে, "অউ নে তোর তাল" কইয়া, নিমাইশানপুরর উত্তরর বন্দর লাখান এক তিন বন খালি উলারে খেদাইলো। বেটিয়ে কইলি, "মাই দো মাই, অত গরম বেটা রে বাবা। আমার মা বাপে পাইছইন না, অউ জালিমর টাইন আমারে বিয়া দিছইন। ই উলা মাছ নিছে কি কিতা অইলো, আরো আসলো তো দিলাইলাম অনে।" বাবা, উলায় তো দৌড়াইয়া তার জান বাঁচাইলাইছে রে। আর আমি যুদি ই বেটার লগে বাবা উল্টা পাল্টা করি, এ মাতিতে সময় তুতা করি, উলায় তো দৌড়াইয়া তার জান বাঁচাইলাইছে বাবা, আমি উলার লাখান দৌড়াইতাম পারতাম না, এগিয়ে আমারে খালি হইরো কুটা কুটিবো। বেটি ডরাই গেছইন না নি সাব অকল? এর লাগি আপনার শরীয়তো আইছে, আপনার বেটিন্তরে মারতায় না, মাঝে মাঝে আপনার ধমক দেখাইতায়, মায়া করতায়। ইতা মায়া আলা জাত। এর লাগি তো কিতাবর মধ্যে লেখছইন বুজুর্গ অকল আর ভাই অকল, যে বেটির ঘরো আপনার বেশি ফুড়িন, নবীজিয়ে ফরমাইছইন, অতা বেটিন অইলা বরকতি, অতা বেটিন্তর বিষ আনি আপনার হাসরাইতায়, কউক্কা সুবহানাল্লাহ। এক ফুড়ি ফালিয়া বিয়া দিলে আল্লার রসুলে ফরমাইছইন, বুজুর্গ অকল আর ভাই অকল, ও ভাই, এক কবুল হজর সওয়াব, কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। কিন্তু আমরা তো ফুড়িন পাবার বাদে মন বেজার অইযায়। এবার ইমানদারি মাতখান মাতউক্কা। এটা আমারে কইলো, "হুজুর দোয়া করবা, বাপ বালা না, পয়লার এলটো জমিনো ধরিলাইছে।" এরে বাদে 2 বছর গেছে না, ছয় কিয়ারি মুখ মেলাইয়া কইলো, "হুজুর দোয়া করবা, ই বছর আল্লায় হুয়া দিছইন।" কইলাম রে, "হুয়া নায়, অউ হেবো মুগইর পাইছত।" এর লাগি আমার জোয়ান অকলরে কইয়ার, এ যারা নয়া ইলেকশনো বাছতায়, মাতখানতা যেন হলাইয়া রাখিও, এ ফুড়িন পাইলে আপনার মন বেজার করিও না। আল্লার বন্দার এক ফুড়ি হবায় 2 নম্বর ফুড়ি জনম লইলে, 3 নম্বর ফুড়ি জনম লওয়ার বাদে আল্লার বন্দায় রাইতে আপনার বিবিরে মারামারি করলা আর কইলা, "বিবি জান, আইজ তুমার লগে আমার শেষ মাতামাতি। রাইত ফুয়ানির বাদে তুমারে আমি আর বাড়িত রাখিয়ার না। প্রত্যেক বছর তুমার ঘরো খালি ফুড়িন জনম লইন।" অউ কথা কইয়া আল্লার বন্দা বিবিরে আপনার বড় মারামারি করলো। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দে নোয়াত উঠাইয়া আপনার চউখর পানি ছাড়লে। আল্লার বন্দে কান্দিলা আর কইলা, "আল্লাহ, হায় যুদি বেটা কুলে জন্ম লইতাম রে মনিব, আইজ তো আমি আমার বাবার হুতাত থাকলাম অনে। আল্লাহ আরহামার রাহিমিন, আল্লাহ আমার স্বামীয়ে তো আমারে খেদাই দিবা রে মনিব, আমার ফুড়িনগুন বেলখা অইবা, আল্লাহ ইগুন মানষর দাইরে দাইরে করবা।" আল্লার বন্দে আপনার চউখর পানি ফালাইয়া দোয়া করলা, সুবহানাল্লাহ, সুবহানাল্লাহ। এরে রাইত তো আল্লার বন্দা আপনার ঘুমাইছে। আল্লার বন্দা রাইত ঘুমানির বাদে আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বন্দায় আপনার রাইত আপনার স্বপ্নে দেখইন, দুজখর ফিরিস্তায় দো হাতর মধ্যে বান্দি আপনার দুজখো নিতরা। আল্লাহু আকবার, আল্লাহু আকবার। মাত বুঝা যার নি সাব অকল? আল্লার বন্দায় দেখলা দুজখর ফিরিস্তায় দো হাতর মাঝে বান্দিয়া আপনার দুজখো লইয়া যাইতরা। আমার বুজুর্গ অকল আর ভাই অকল, 1 নম্বর দুজখর মধ্যে লইয়া যাওয়ার বাদে আল্লার বন্দায় দেখলা আপনার বড় মেয়ে আপনার দুজখর দরজার মধ্যে আপনার উবাত। সঙ্গে সঙ্গে দুজখর ফিরিস্তারে অউ বড় ফুড়িয়ে আপনার কইলা, "ভাই অকল, আমার বাবারে দুজখো দিতায় পারতায় নায়। যুদি আমার বাবারে দুজখো দিলাও, আমি লগে অইয়া আপনার দুজখো যাইমুগি।" আল্লাহু আকবার, আল্লাহু আকবার। দুজখর ফিরিস্তা আপনার 2 নম্বর দুজখো লইয়া গেলাও। আমার বুজুর্গ অকল আর ভাই অকল, 2 নম্বর দুজখো লইয়া যাওয়ার বাদে আল্লার বান্দা দেখইন মাইজলা ফুড়ি, 2 নম্বর ফুড়ি, আপনার 2 নম্বর দুজখর দরজার মুঠির মধ্যে আপনার উবাত। সঙ্গে সঙ্গে 2 নম্বর ফুড়িয়ে অউ দুজখর ফিরিস্তারে কইলা, "ভাই অকল, যুদি আমার বাবারে দুজখো দিলাও, আমিও আমার বাবার লগে অইয়া আপনার দুজখো যাইমুগি।" আল্লাহু আকবার, আল্লাহু আকবার। মাত বুঝা যার নি সাব অকল? আর ইবায় তো দুজখর ফিরিস্তা আল্লার বন্দা দেখতরা দো আতো আপনার দুজখর লঙ্গর দি বান্দিছইন, আর বিচারা আপনার ডরাইয়া আস্তা শরীল আপনার ঘাম বাইয়া যার। আল্লাহ। 2 নম্বর দরজা আপনার দুজখো লইয়া যাওয়ার বাদে আল্লার বন্দা দেখলা মাইজলা ফুড়ি আপনার দুজখর দরজাত উবাত। সঙ্গে সঙ্গে আল্লার বন্দে কইলা, "ভাই অকল, যুদি আমার বাবারে দুজখো লইয়া যাওগি, আমি আমার বাবার লগে অইয়া আপনার দুজখো যাইমু গিয়াও।" অউ 2 নম্বর দুজখ থাকি আপনার দুজখর ফিরিস্তা আপনার ঘুরলাও। 3 নম্বর দুজখো লইয়া যাওয়ার বাদে আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দায় দেখইন, হউ আপনার হুরু ফুড়িগু আপনার 3 নম্বর দরজাত আপনার উবাত। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার বান্দার হঠাৎ করিয়া আপনার ঘুম ভাঙ্গিছে। ঘুম ভাঙ্গার বাদে আল্লার বান্দা দেখলা, আস্তা শরীল আপনার ঘামে, অপরিমাণ আস্তা শরীল আপনার, যেলা মেঘে ভিজার বাদে আপনার শরীল ভিজে না নি সাব অকল? আস্তা শরীল আপনার পানিয়ে ভিজা, আর লুঙ্গি গেঞ্জিত আপনার সারা ভিজি গেছে। আল্লার বান্দায় কইলা রে, হো যেন বেটির মন বেজার করছি। ইয়া আল্লাহ, আইজ তো আমি অউ তিনটা ফুড়িরে এলামি করলাম, আইজ যুদি আমার এই তিনো ফুড়ি থাকতা না, হে দুজখর ফিরিস্তা তো যে হালতে আমারে বান্ধিয়া নিছলা, দুজখো দিলাইলা অনে, তে ফালাবা দুজখ তো সাতটা, তে আইজ তাহাজ্জুদর নামাজ পড়ি দোয়া করতাম, আল্লায় আমারে আরো চাইরটা ফুড়ি দিতা। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার বান্দা বিবিরে কইলা, "বিবি জান, জলদি করি বিবি জান তুমি ঘুম থাকি উঠো, আর জলদি করি তাহাজ্জুদর নামাজ চাইরটা রাকাত পড়িলাও।" নবীজি ফরমাইছইন, ভাই অকল, তাহাজ্জুদর নামাজ পড়ি দোয়া করলে আপনার দোয়া কবুল অয়, ফজরর নামাজ পড়ি দোয়া করলে আপনার দোয়া কবুল অয়। সঙ্গে সঙ্গে আল্লার বান্দা বিবিরে কইলা, "বিবি জান, অউ অলা অলা স্বপ্নে দেখছি দুজখর ফিরিস্তা আমারে বান্ধিয়া দুজখো লইয়া যাইতরা। 1 নম্বর দরজাত যাওয়ার বাদে দেখলাম আমার বড় ফুড়ি আপনার 1 নম্বর দরজাত উবাত, 1 নম্বর দুজখো। 2 নম্বর দুজখো যে সময় লইয়া গেলা, দেখলাম আমার মাইজলা ফুড়ি 2 নম্বর দরজাত আপনার 2 নম্বর দুজখর মুঠিত উবাত, হিন থাকি ঘুরাইয়া আনলাও। 3 নম্বর দুজখো লইয়া যাবার বাদে দেখলাম হুরু ফুড়ি অগু আপনার 3 নম্বর দুজখর দরজার মুঠিত উবাত। বিবি জান, অউ তিনো ফুড়িয়ে আমারে দুজখ থাকি বাঁচাইছইন, আমি তুমার মনখানতা বেজার করিলাইছলাম। আচ্ছা, মাফ চাওয়া তো মুমিনর সিফত, আমি আপনার গেছে মাফ চাইলাম, আপনে আমারে মাফ করি দেও, আল্লায় আমারে মাফ করি দিতাও। এখন আপনে চাইরটা রাকাত তাহাজ্জুদর নামাজ পড়ো, আর আইজ আমি চাইরটা রাকাত তাহাজ্জুদর নামাজ পড়ি আল্লার গেছে দোয়া করতাম, আল্লায় আমারে আরো চাইর ফুড়ি দিতা।" কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। হউ আল্লার বান্দা কইলা, "বিবি জান, এখন যুদি সাতগু ফুড়ি পাইলাই, ইনশাআল্লাহ সাত ফুড়ি যুদি পাইলাই, আর কুনু কারণে যুদি ফিরিস্তায় আল্লায় যুদি দুজখো দিলাইন, হউ সাতো ফুড়ি আপনার সাতো দুজখর দরজাত থাকবা, আর অগুন্তে আমারে দুজখ থাকি বেহেস্তো নিবা।" কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, বেটিন্তরে আপনারা মায়া করিও, ফুড়িন পাইলে আপনারা মন বেজার করিও না। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, আপনার ফুড়িন, নবীজি ফরমাইছইন, যে বেটির ঘরো আছইন, অতা বেটিন আনি আপনার হাসরাইতায়, অতা বেটিন বরকতি। কউক্কা সুবহানাল্লাহ। আল্লার বান্দা গেলা আপনার ফুয়ার বিয়াত। এরে যেমনে আল্লার বান্দা কইলা আপনার বিচারার আপনার ছয় ফুড়ি, আল্লার বান্দা উঠে কইন, "লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ।" বাবা, ইতা বিষ আমি হাসাইতাম না, জমিনো অইতো না। মাত বুঝা গেছে নি সাব অকল? কিন্তু মুরুগ অইতো, যে মুরগি আপনার বেশি ডিম দেয়, অউ মুরগির দরকার। আর বেটি আনতে সময় আপনার কম হুরুতালা বেটি অইতো। কিন্তু নবীজি ফরমাইছইন, যে বেটির ঘরো আপনার ছেলে সন্তান বেশি, নবীজি ফরমাইছইন, অউ বেটি আপনার বরকতি বেটি, আল্লাওয়ালা বেটি, আল্লাওয়ালা বেটি। জুরে কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, এই বেটিন্তরে মায়া করিও, বেটিন্তরে সম্মান করিও। এক মাসলা। আর দ্বিতীয় মাসলা অইলো মা বইন অকল, স্বামী স্ত্রীর মধ্যে যত মিল মহব্বত থাকবো, নবীজি ফরমাইছইন আপনার নেক ছেলে সন্তান পাইবায়। আমার পর্দানশীন মা বইন অকল, ফাতিমায় আর হযরত আলীয়ে একদিন ঘরর মধ্যে মা বইন অকল কিছু দরবার অইগেছে গিয়া, আর ফাতিমার উপরে আপনার হযরত আলী আপনার গুসা করি ঘর থাকি বার অইগেলা। অউ সময় আপনার নবীজি আইছইন, আইয়া কইলা, "ফাতিমা, আমার দামান হযরত আলী কোথায়?" সঙ্গে সঙ্গে ফাতিমায় কইলা, "বাজান, আপনার দামান্দে তো আমার উপরে গুসা করিয়া ঘর থাকি বার অইগেছইন।" নবীজি কইলা, "ফাতিমা, একটা কথা মাই তুমি ইয়াদ রাখিও, যুদি আমার দামান হযরত আলী তুমার উপরে বেজার থাকইন, আর ই অবস্থাত ফাতিমা তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম নায়।" সুবহানাল্লাহ, সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? ও নবীজি কইলা, যেন ফাতিমা তুমি একটা কথা মনো রাখিও, যুদি আমার দামান তুমার উপরে বেজার থাকইন, আর ই অবস্থাত তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম নায়। আমার বুজুর্গ অকল আর ভাই অকল, সঙ্গে সঙ্গে নবীজি আপনার ঘর থাকি বার অইলা, রাস্তা দি আপনার রওয়ানা অইলা। সাহাবায়ে কেরাম অকলরে আপনার জিকার করলা বিলে, "আলীরে অবায় দেখলায়নি?" আমার বুজুর্গ অকল আর ভাই অকল, সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, অউ রাস্তা দি আপনার হযরত আলী গেছইন।" নবীজি হযরত আলীরে খুজাইয়া আনলা, আনিয়া কইলা, "আলী, আলী, আমার ফাতিমারে তুমি মাফ করিয়া দেও বাবা। যুদি ফাতিমারে মাফ করিয়া দেও না, আর ই অবস্থাত যুদি ফাতিমা আপনার মারা যাইন, আমি মোহাম্মদে জনাজা করতাম না।" সুবহানাল্লাহ। মা বইন, আপনে খিয়াল রাখিও, আপনে মাস্টর সাবর ফুড়ি, আর বিয়া অইগেছে ঠেলাআলা বেটার লগে, মা বইন অকল ইয়াদ রাখিও, অউ ঠেলাআলা বেটার পাওর তলে তুমার বেহেস্ত। আল্লাহ ছাড়া জমিনো সইজদার জাগা থাকলে আমার পর্দানশীন মা বইন অকল, বেটিন্তরে অর্ডার করা অইলো নে, "ও বেটি, তুমি তুমার স্বামীর পাওর মধ্যে সইজদা করো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, সঙ্গে সঙ্গে নবীজি আপনার হজরত আলীরে আপনার ঘরো আনছইন। আনার লগে লগে ফাতিমারে কইলা, "ফাতিমা, আমার দামান হজরত আলীরে তুমি অতি সত্বর খুশি করিলাও।" আর হজরত আলীরে নবীজি কইলা, "ও আলী, তুমি ফাতিমারে মাফ করিয়া দেও। যুদি ফাতিমারে মাফ করিয়া দেও না, আর ই অবস্থাত যুদি আমার ফাতিমা মারা যাইন, আমি মোহাম্মদে জনাজা পড়তাম নায়।" আল্লাহু আকবার। ফাতিমা তুই মুই বেটি নায়, আমরা ইতা তো লিপস্টিক ছাড়া কিচ্ছু বুঝই না। কিন্তু আমার বুজুর্গ অকল আর ভাই অকল, যে সময় ফাতিমা আপনার নবীজির ধারে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আটিয়া যাও, আমি খালি বুঝ পাই আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? যে সময় ফাতিমা আপনার নবীজির ধারে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আমার ধারে দিয়া আটিয়া যাও, আমি খালি বুঝ পাই, আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" জোরে কউক্কা সুবহানাল্লাহ।